హలో ఎవ్రీవన్, వెల్కమ్ టు వర్మాస్ నాలెడ్జ్ హబ్. ఇవాళ నేను ప్రపంచంలోనే అతి చిన్న కంప్యూటర్ అని పిలువబడేటటువంటి ఒక సిపియును చూపిస్తున్నాను. ఇది నేను అమెజాన్ నుంచి ఆర్డర్ చేశాను. దానికి సంబంధించినటువంటి వివరాలన్నీ మీకు ఇస్తాను. ఇది ఎలా పనిచేస్తుంది, దీని సైజ్ ఎంత, ఇది ఎలా వర్క్ చేస్తుంది అనేటటువంటిది నేను సిస్టమ్ పైన కూడా రన్ చేసి మీకు చూపిస్తాను. ప్రస్తుతం ఆన్లైన్ క్లాసుల కోసం చాలా మంది ల్యాప్టాప్లు తర్వాత కంప్యూటర్లు కొంటున్నారు. వాటి యొక్క కాస్ట్ ఎక్కువగా ఉండడం వల్ల పిల్లలకు చాలా ఇబ్బందిగా ఉంటుంది, తల్లిదండ్రులకు కూడా ఇబ్బందిగా ఉంటుంది. దానికి ప్రత్యామ్నాయం నేను వెతకగా చివరగా ఇది చాలా శక్తివంతమైనటువంటి తర్వాత చాలా బాగా పనిచేసేటటువంటి మన బడ్జెట్లో వచ్చేటటువంటి కంప్యూటర్ అని తెలిసి మా పాప యొక్క ఆన్లైన్ క్లాసెస్ కోసం దీనికి కొన్నాను. ఇప్పుడు బాక్స్ పైన ఉన్నటువంటి విషయాలన్నీ కూడా మనం ఇప్పుడు చూద్దాం. పై బాక్స్ ఇండియా అనేటటువంటిది వచ్చింది. ప్రీమియం క్వాలిటీ రాస్బెర్రీ పై కాంబో అంటే దీంట్లో మదర్ బోర్డ్తో పాటు మిగిలినటువంటి కంటెంట్స్ అన్నీ కూడా వచ్చాయని. ఇది ముఖ్యమైనటువంటిది ఏంటిదంటే మేడ్ ఇన్ ఇండియా అనమాట. మేడ్ ఇన్ ఇండియా కాబట్టి మనం నిరభ్యంతరంగా ఇటువంటి వాటిని మనం పర్చేస్ చేయవచ్చును. పవర్డ్ బై రాస్బెర్రీ యొక్క లోగో అనేటటువంటిది వచ్చింది. దీంట్లో పక్కన చూసినట్లయితే www.pybox.in అని వాళ్ళ యొక్క అఫీషియల్ వెబ్సైట్ని ఇచ్చారు. ఇక్కడ వెనక సైడ్ చూసినట్లయితే మనకి వెల్కమ్ టు అవర్ ఫ్యామిలీ అని వచ్చింది. పైబాక్స్ ఇండియా వాజ్ ఫార్మ్డ్ ఇన్ సెప్టెంబర్ 2017 బై ఏ గ్రూప్ ఆఫ్ ఐటీ ఇంజనీర్స్ అని. అంటే కొందరు ఐటీ ఇంజనీర్స్ అందరూ కలిసి దీన్ని తక్కువ కాస్ట్లో ఎక్కువ పవర్ఫుల్గా పనిచేసేటటువంటి ఈక్విప్మెంట్ను డెవలప్ చేశారని, దాంట్లో భాగంగా ఈ పైబాక్స్ను వాళ్ళు కనుగొన్నారని చెప్పేసి ఇక్కడ మనకు రాయడం జరిగింది. వి ఆఫర్ అవర్ ప్రొడక్ట్స్ అవర్ గీక్ క్లబ్ అని అంటున్నారు. అంటే ఎవరైనా టెక్నికల్గా స్ట్రాంగ్ ఉన్నట్లయితే వాళ్ళ యొక్క ప్రోడక్ట్స్ని వీళ్ళు ఆఫర్ చేస్తారని, దాంట్లో లాంచ్ చేయడానికి ముందుగానే మనం టెస్ట్ చేసి ఓకే అంటేనే దా ప్రోడక్ట్ని రిలీజ్ చేస్తారనే విషయం మనకి ఇక్కడ రాశారు. తర్వాత దానికి సంబంధించినటువంటి వెబ్సైట్ కూడా ఇచ్చారు. www.pybox.in/geek అనేటటువంటిది ఇచ్చారు. డైరెక్షన్స్ ఇది ఎలా వాడాలని డైరెక్షన్స్కి ఇక్కడ www.pybox.in/jump4 అనేటటువంటిది వారంటీ క్లెయిమ్ చేసుకోవడానికి, రిజిస్టర్ చేయడానికి ఇక్కడ ఒక వెబ్సైట్ ఇవన్నీ కూడా ఇచ్చారు. తర్వాత సపోర్ట్ ఎంక్వైరీస్ కోసం వాట్సాప్లో వీళ్ళు ఒక నంబర్ కూడా ఇచ్చారు. వాట్సాప్ గ్రూప్లో జాయిన్ అయ్యి ఎంక్వైరీస్ చేయవచ్చునని ఈమెయిల్ కూడా సపోర్ట్కి ఉన్నటువంటిది ఉన్నది. ఇది ఎలా పనిచేస్తుందో, దీన్ని ఎలా ఉపయోగించాలో నేను ఇప్పుడు అన్బాక్స్ చేసి దీంట్లో ఉన్నటువంటి కంటెంట్స్ అన్నిటినీ తీసి మీకు చూపిస్తాను. ఫస్ట్ మనము బాక్స్ని ఓపెన్ చేద్దాం. ఓపెన్ చేసినట్టయితే దీంట్లో ఉన్నటువంటి కంటెంట్స్లో చూసుకున్నట్టయితే ఫస్ట్ నంబర్ 1 క్రిటికల్ స్టార్ట్అప్ చెక్ లిస్ట్ అనేటటువంటిది వచ్చింది. దీంట్లో ఏం చేయాలి అనేటటువంటిది, ఏ దాన్ని వాడాలి, HDMI పోర్ట్ని ఏం వాడాలి, ఇలాంటివన్నీ కూడా మనకు దీంట్లో వచ్చినాయి. తర్వాత దాంతోపాటు ఇంపార్టెంట్ లింక్స్ అనేటటువంటిది వచ్చింది. అంటే లోపల బోర్డులో ఉన్నటువంటి లింక్స్లో ఏ లింక్లో ఏం పెట్టాలి, ఎక్కడ పవర్ వస్తుంది, ఎక్కడ అవుట్పుట్ ఎలా ఇవ్వాలనేటటువంటిది ఇన్స్ట్రక్షన్స్ వచ్చినాయి. దీనికి ఒక మంచి బ్యూటిఫుల్ బ్యాగ్ కూడా ఇచ్చారు కంటెంట్స్ అన్ని కూడా క్యారీ చేయడానికి. దాంతోపాటు బ్రేక్ యువర్ పై అగైన్ అనేటటువంటి ఒక చిన్న బుక్ ఇచ్చారు. అంటే ఇది యూజర్ గైడ్ లాగా మనకు అన్ని యూజ్ కావడానికి దీంట్లో ఏమేమి చేయాలి, ఎలా ఇన్స్టాల్ చేయాలి, కమాండ్స్ అన్ని కూడా ఉన్నటువంటి ఒక యూజర్ బుక్ కూడా ఇచ్చారు. ఇది మామూలుగా మన ఇంట్లో ఉన్నటువంటి వైఫై నుంచి డైరెక్ట్గా ఇవ్వడానికి ఒక చిన్న ల్యాన్ పోర్ట్ని ఇచ్చాడు. దాంతోపాటు ఇక్కడ ఒక HDMI పోర్ట్ని ఇచ్చారు. ఇది HDMI టు మైక్రో HDMI పోర్ట్ను మనకి ఇచ్చారనమాట. మామూలుగా ఈ HDMI పోర్ట్ను ఉపయోగించుకొని కనెక్షన్ ఇచ్చుకొని మన టీవీకి కానీ లేదా మన దగ్గర ఉన్నటువంటి డెస్క్టాప్ కానీ కనెక్ట్ చేసుకోవచ్చును. దీంట్లో జెబ్రానిక్స్ అనేటటువంటిది ఒక కార్డ్ రీడర్ ఇచ్చారు, మైక్రో కార్డ్ రీడర్. హార్డ్ డిస్క్ అనేది ఉండదు, చిన్నగా మైక్రో SD కార్డ్ అనేది ఉంటుంది. మైక్రో SD కార్డ్ అంటే మన ఫోన్లో వాడేటటువంటి SD కార్డ్తో ఇది రన్ అవుతుంది కాబట్టి ఆ కార్డ్ రీడర్ అంటే సిస్టంలో నుంచి దీంట్లో ఆపరేటింగ్ సిస్టమ్ వేసుకోవడానికి వాటికి అన్నిటికి కూడా ఇది ఇచ్చాడు. దాంతోపాటు చిన్న మినీ ఫ్యాన్ ఇచ్చారు. ఫ్యాన్ని దీనిపైన ఫిక్స్ చేయడానికి, దాన్ని ఫిక్స్ చేసి మీకు చూపిస్తాను. దాంతోపాటు దీంట్లో హీట్ సింక్స్ అని అంటారు. హీట్ సింక్స్ అంటే బోర్డు వేడెక్కకుండా ఉండడానికి ఈ హీట్ సింక్స్ మనం దానికి అటాచ్ చేయాలి. దాంతోపాటు ముఖ్యంగా రాస్బెర్రీ కేస్ ఇచ్చారు. ఈ కేస్ ఏంటంటే దీంట్లోపల మనం ఆ బోర్డ్ని మనం ఫిక్స్ చేస్తాము. ఒక కేబుల్ని ఇచ్చాడు. ఈ కేబుల్ ఏంటంటే USB కేబుల్ ఉంది. USB నుంచి దీనికి చార్జర్ కు కనెక్ట్ చేసేటటువంటి కేబుల్. దీంట్లో మొబైల్ చార్జర్ 3 amps మైక్రో USB అనేటటువంటిది USB చార్జర్ ఇచ్చారు. ఈ చార్జర్ తోనే రన్ అవుతుంది. ఇది కూడా 2 watts తర్వాత 3 amps. ఇక్కడ 3 amps ఫాస్ట్ ఛార్జింగ్ ప్రోడక్ట్ అనేటటువంటిది ఉంది. దానికి కేబుల్ కూడా ఇచ్చారు. దీనికి ఫిక్స్ చేసుకొని మనం వాడుకోవడానికి వీలుగా ఇచ్చాడు. ఈ రకంగా ఫిక్స్ చేసుకొని దాన్ని కనెక్ట్ చేసుకోవచ్చు. ఒక మెమొరీ కార్డ్ని కూడా దీంతో పాటు ఇచ్చారు. 32 GB మెమొరీ కార్డు ఇచ్చారు. ఇది కాంబో ప్యాకింగ్ కాబట్టి అన్ని కలిపి వచ్చినటువంటి ప్యాకింగ్ అనమాట. ఇప్పుడు ఇది యాక్చువల్ ప్రోడక్ట్ అనమాట. ఇది రాస్బెర్రీ పై 4 కంప్యూటర్. ఇది కంప్యూటరే అనమాట. ఇంత చిన్న కంప్యూటరు చూడండి, నా అరిచేతిలోనే ఇమిడిపోయేటటువంటి కంప్యూటర్ అనమాట. దీనిపైన మనకు రాసింది ఉంది రాస్బెర్రీ పై 4 కంప్యూటర్ మోడల్ DDR4 8 GB రకానికి చెందినటువంటి ర్యామ్ ఉన్నటువంటిది అని చెప్పారు. దీంట్లోపల రాస్బెర్రీ py.org ఇక్కడ వెబ్సైట్ కూడా ఇచ్చారు, గెట్ స్టార్టెడ్ ఎక్కడ నుంచి అని. దీంట్లో ఉన్నటువంటి 64-bit క్వాడ్ కోర్ కార్టెక్స్ A72 ప్రాసెసర్ ఉన్నట్టుగా దీంట్లో చెప్పారనమాట. ఇప్పుడు బాక్స్ని పక్కన పెట్టుకుందాం. ఇప్పుడు దీంట్లోపల క్లియర్గా రాసింది ఉంది ఇక్కడ ఏమేమి ఉన్నాయి కంటెంట్స్ అనేటటువంటిది బ్యాక్ సైడ్లో రాశారు, ఎందుకు పనికి వస్తుంది అనేది. ఇది కంప్యూటర్లో 64-bit క్వాడ్ కోర్ కార్టెక్స్ A72 ప్రాసెసర్ ఉందని, 8 GB ర్యామ్ అంటే LPDDR4 ర్యామ్ అనేటటువంటిది ఉంది.
తర్వాత 2 మైక్రో HDMI పోర్ట్స్ ఉన్నాయని, సపోర్ట్స్ అప్ టు 4K, తర్వాత P60 అంటే ఇప్పుడు మనకు వచ్చేటటువంటి క్వాలిటీలో హైయెస్ట్ క్వాలిటీ 4K క్వాలిటీ, ఆ క్వాలిటీ కూడా సపోర్ట్ చేసేటటువంటి HDMI పోర్ట్ ఉంది. తర్వాత 2 USB 3.0 పోర్ట్స్, 2 USB పోర్ట్స్ ఉన్నాయని, దాంతోపాటు 2 USB పోర్ట్స్ 2.0 పోర్ట్స్ ఉన్నట్టుగా గిగాబిట్ ఇథర్నెట్ పోర్ట్ అనమాట. వైఫై నుంచి డైరెక్ట్గా వచ్చేటటువంటి కనెక్షన్ వాటికి అన్నిటికీ. అయితే దీంట్లో వైఫైకి తర్వాత బ్లూటూత్కి అన్నిటికీ సపోర్ట్ చేస్తుంది. ఇప్పుడు దీన్ని అన్బాక్స్ చేసి నేను ఇప్పుడు చూపిస్తాను. ఈ కంటెంట్స్ అన్నిటిని మనం పక్కకు పెట్టుకుందాం. ఇప్పుడు దీన్ని ఓపెన్ చేస్తున్నాను చూడండి. దీన్ని ఓపెన్ చేసినట్టయితే బోర్డ్ అనేది ఇలా ఉంది. బోర్డ్ చూడండి ఎంత చిన్నగా ఉందో, చిన్నగా నా చేతిలోనే ఇమిడిపోయేటంత చిన్న సైజులో ఉన్నటువంటి ఇది బోర్డ్ అనమాట. ఇది 8GB ర్యామ్ను కలిగి ఉన్నటువంటి ఒక పవర్ఫుల్ ప్రాసెసర్తో రన్ అయ్యేటటువంటి బోర్డ్ అనమాట. దీంట్లో మనకి చూడండి, ఇటు చూసినట్టయితే మనకి ఇప్పుడు USB పోర్ట్స్ ఇచ్చారు, ఒకటి 3.0, ఒక 2.0. ఇక్కడ మనకి ఇథర్నెట్ పెట్టడానికి అంటే ఇంటర్నెట్ కనెక్షన్కి వీలుగా మనకి ఇక్కడ ల్యాన్ పోర్ట్ అనేటటువంటిది ఇవ్వడం జరిగింది. ఇవన్నీ కూడా ఇక్కడ పిన్స్ ఉన్నాయి. బోర్డ్ని జాగ్రత్తగా గమనించినట్లయితే మైక్రో SD కార్డ్ ఇచ్చారు. SD కార్డ్ యొక్క స్లాట్ బ్యాక్ సైడ్ ఉంది. ఇక్కడ చూసినట్టయితే ఇది ప్రాసెసర్, ఇక్కడ ఉన్నటువంటిది ఇది ర్యాము. ఆల్రెడీ మనం 8GB ర్యామ్ ఉన్నదని చెప్పాను. ఇది USB కంట్రోలరు. తర్వాత ఇక్కడ ఉన్నటువంటిది ల్యాన్ కంట్రోలర్. ఇక్కడ ర్యామ్ కి, తర్వాత ప్రాసెసర్ కి, తర్వాత USB కంట్రోలర్ కి ఈ మూడుకి హీట్ సింక్స్ ప్లేస్ చేయాలి. తర్వాత ఇది ఆడియో పిన్ జాక్ ఇక్కడ మనకి క్లియర్ గా ఇచ్చారు. ఇవి రెండు ఏంటంటే డిస్ప్లేకి అవుట్పుట్ అనమాట. మైక్రో HDMI అవుట్పుట్ ఇవి రెండు ఉన్నాయి. పవర్ ఇచ్చేటటువంటి టైప్ C అంటే మన మామూలుగా మొబైల్ చార్జర్ టైప్ C రకానికి చెందినటువంటి చార్జర్ వచ్చింది. మైక్రో USB 2 డిస్ప్లేలు రావడం వల్ల మనం 2 డిస్ప్లేలు అవుట్పుట్ ఇచ్చుకోవచ్చును. ఇది ప్రాసెసర్ అని ఆల్రెడీ చెప్పాను. ఇందులో పవర్ఫుల్ వైఫై, తర్వాత బ్లూటూత్ 5.0 అనేటటువంటిది ఇక్కడ చిప్ సెట్ ఉంది. దీంట్లో మొత్తం వైఫై పనిచేస్తుంది, బ్లూటూత్ లాగా పనిచేస్తుంది. ఇంకా మనం వేరే డివైజెస్ ఏమీ కనెక్ట్ చేసుకోకుండా ఒక మామూలుగా ఒక అడ్వాన్స్డ్ కంప్యూటర్ చేసేటటువంటి పనులన్నీ కూడా ఇది మనకు చేస్తుంది. దీనిలో ఇప్పుడు మనం ఫస్ట్ చేయవలసినటువంటి పని ఏంటంటే ఈ రాస్బెర్రీ పై పైన ఉన్నటువంటి ఇక్కడ హీట్ సింక్స్ ని ప్లేస్ చేయడం. ఎందుకంటే ఇది టెంపరేచర్ అనేటటువంటిది జనరేట్ అవుతుంది కాబట్టి రన్ అయ్యేటప్పుడు ఆ టెంపరేచర్ బేర్ చేయడానికి వీలుగా పైన హీట్ సింక్స్ ని ప్లేస్ చేయాలి. ఇప్పుడు మనకు 3 డిఫరెంట్ సైజెస్ లో ఇచ్చారు. వీటిని ఫస్ట్ మనం ప్లేస్ చేద్దాం. ప్లేస్ చేయడానికి బ్యాక్ సైడ్ లో ఒక టేప్ ఇచ్చారు. ఈ టేప్ ని జాగ్రత్తగా మనం రిమూవ్ చేసినట్లయితే ఇక్కడ అతుక్కునేటటువంటిది ఒకటి వచ్చింది. దీన్ని పెద్ద హీట్ సింక్ అనమాట. పెద్ద హీట్ సింక్ ని మనం ప్రాసెసర్ పైన ప్లేస్ చేద్దాం. ప్రాసెసర్ పైన పెట్టి కొద్దిగా నొక్కితే సరిపోతుంది. తర్వాత హీట్ సింక్స్ ప్లేస్ చేసిన తర్వాత మన బోర్డు చూడడానికి ఈ రకంగా కనిపిస్తుంది. చూడండి, దీనికి ఆల్రెడీ ఇంతకుముందు చెప్పినట్టుగానే ఒక బాక్స్ ఇచ్చాడు. దీన్ని బాక్స్ లో మౌంట్ చేయడానికి ప్రయత్నం చేద్దాం. ఈ బాక్స్ కూడా చూడడానికి చాలా చిన్నగా, క్యూట్ గా, చూడడానికి మాత్రం బిల్డ్ క్వాలిటీ చాలా సాలిడ్ గా అనిపిస్తుంది. చాలా స్ట్రాంగ్ గా దీని క్వాలిటీ అప్పుడే తెలిసిపోతుంది మనకి. ఓపెన్ చేసి ఇక్కడ మనకు కొన్ని డైరెక్షన్స్ అనేవి ఇవ్వడం జరిగింది. డిస్ప్లే ఎటువైపు ఉంచాలి, తర్వాత మిగిలినటువంటి భాగాలు ఏ రకంగా ఉంచాలి అనేటటువంటి అన్ని కూడా దీనికి డైరెక్షన్స్ ఇచ్చారు. ఇప్పుడు ఫిక్స్ అయిపోయింది. మనకు బోర్డు మూవ్ అవ్వకుండా ఇలా స్ట్రాంగ్ గా ఫిక్స్ అయిపోయింది అనమాట. ఇలా ఫిక్స్ అయినటువంటి దానికి ఇప్పుడు మనం ఫ్యాన్ని ఫిక్స్ చేయాలి. దీంతో పాటు ఒక చిన్న ఫ్యాన్ని కూడా మనకు ఆల్రెడీ ఇచ్చాడు. ఈ ఫ్యాన్ని మనం ఇక్కడ ఫిక్స్ చేద్దాం. ఇప్పుడు మనము ఫ్యాన్ని ఫిక్స్ చేసాము. కనెక్ట్ చేయడానికి కొంచెం యూజర్ మాన్యువల్ని రెఫర్ చేయాల్సి వచ్చింది. ఫోర్త్ అండ్ 6th పిన్స్ని వాడుకోమని అన్నాడు. రెడ్ కలర్ది 4th పిన్లో పెట్టమన్నాడు. తర్వాత బ్లాక్ దాన్ని గ్రౌండ్ చేయమని చెప్పాడు. సో దాని ఆధారంగా నేను కనెక్ట్ చేశాను. కనెక్ట్ చేసినటువంటి ఇప్పుడు దీన్ని నేను ఇప్పుడు సీల్ చేస్తున్నాను. అయిపోయింది. ఇంకా దీంతో మన CPU రెడీగా ఉన్నట్టే. చూడడానికి చాలా హ్యాండీగా, క్యూట్ గా ఉంది. దీంట్లో చూడండి, ఇది చూసినట్టయితే ఇక్కడ మనకి ఇవి డిస్ప్లే పోర్ట్స్, ఇది పవర్ పోర్టు,
ఇది ఆడియో జాక్ అవుట్పుట్, ఇక్కడ యూఎస్బి అవుట్పుట్స్ ఉన్నాయి, ఇవి ఉన్నాయి. సో మనం ఒక సిపియు మీకు అక్కడ చూస్తున్నారు కదా, పక్కన ఉండేటటువంటి సిపియు పర్ఫార్మెన్స్ ఏ రకంగా ఉంటుందో దానికి సమానమైనటువంటి పర్ఫార్మెన్స్ ఉంటుంది. ఇప్పుడు ఇది దీంతో పాటు ఒక మైక్రో ఎస్డి కార్డ్ ఇచ్చారని చెప్పాను కదా, 32 GB మైక్రో ఎస్డి కార్డ్ ఇచ్చారు. ఇది ఆల్రెడీ ఓపెన్ చేసి ఉంటుందని చెప్పారు, అంటే దీనికి ఒక ప్లాస్టర్ వేశారు పైన. దాంట్లో ఎందుకు ఓపెన్ చేయాల్సి వచ్చింది అనేది కూడా మనకి క్లియర్ గా రాశారు ఇన్స్ట్రక్షన్స్ లో. ఏమనంటే దీంట్లో ఆల్రెడీ నూబ్స్ అనేటటువంటి ఒక ఆపరేటింగ్ సిస్టమ్ ని దీంట్లో ఇన్స్టాల్ చేసి ఇస్తారు. ఈ సిస్టమ్ రన్ కావాలంటే ఖచ్చితంగా ఆపరేటింగ్ సిస్టమ్ ఉండాలి కాబట్టి ఆపరేటింగ్ సిస్టమ్ ప్రీ ఇన్స్టాల్డ్ కార్డు వస్తుంది. ఇప్పుడు మనకి ఇది ఫిక్స్ అయిపోయింది. దీనికి కింద గ్రిప్స్ కూడా ఉన్నాయి కాబట్టి మనకి ఇప్పుడు దీనిపైన పెట్టినట్టయితే అంత ఈజీగా కదలకుండా వీలుగా ఉన్నాయి. ఇప్పుడు ఇది సిపియు అంటే మనం నమ్మడానికి కూడా కష్టంగా ఉన్నటువంటిది. ఇది 8 GB తో రన్ అయ్యేటటువంటి ఒక పవర్ఫుల్ సిపియు అనమాట. పిల్లల ఆన్లైన్ క్లాసెసే కాదు, మేము మామూలుగా వర్డ్, ఎక్సెల్ ఇలాంటివన్నీ చేసుకోవడానికి వీటిలో ప్రీ ఇన్స్టాల్డ్ సాఫ్ట్వేర్ అనేటటువంటిది వచ్చింది. 32 GB మెమరీ కార్డు ఉంది. దీంట్లో విండోస్ ఓఎస్ కూడా ఇన్స్టాల్ చేసుకొని మనం వాడుకోవచ్చు. దీనికి చాలా వీడియోస్ కూడా ఉన్నాయి దీంట్లో ఎలా విండోస్ ఇన్స్టాల్ చేసుకోవాలని. ప్రస్తుతం అయితే దీంట్లో వచ్చినటువంటి డిఫాల్ట్ ఓఎస్ తో నేను రన్ చేయాలనుకుంటున్నాను. ఇప్పుడు మీకు రన్ చేసి చూపిస్తాను. దీన్ని ఇప్పుడు కంప్యూటర్లో ఓపెన్ చేసి ఏముందో అసలు ఎలా వాడుకోవచ్చో దీన్ని చూద్దాం. ఇప్పుడు మనం బిల్డ్ చేసినటువంటి సిపియు ఇక్కడ ఉంది. ఇది కంప్యూటర్ సిపియు. దాన్ని నా దగ్గర ఉన్నటువంటి 24 ఇంచెస్ మానిటర్ కి నేను కనెక్ట్ చేశాను. 24 ఇంచెస్ మానిటర్ కి కనెక్ట్ చేసిన తర్వాత దానికి వైర్లెస్ కీబోర్డ్ మౌజ్ ని, నా దగ్గర ఉన్నటువంటి కీబోర్డ్ మౌజ్ ని నేను కనెక్ట్ చేశాను. ఇప్పుడు మనం దీన్ని బూట్ చేసి ఏ రకంగా మనకి కంప్యూటర్ స్టార్ట్ అవుతుందో, ఏ రకమైనటువంటి స్క్రీన్ మనకు కనిపిస్తుందో ఇప్పుడు మనం చూద్దాం. ఇప్పుడు స్విచ్ ఆన్ చేయగానే నాకు ఇక్కడ ఫ్యాన్ తిరుగుతున్నటువంటి శబ్దం వచ్చింది. అప్పుడు వెంటనే మనకి డిస్ప్లే అనేటటువంటిది ఆన్ అవుతుంది. ఇప్పుడు చూద్దాం ఏ రకమైనటువంటి డిస్ప్లే వస్తుందో. దీంట్లో ఆల్రెడీ మీకు చెప్పాను నూబ్స్ అనేటటువంటి సాఫ్ట్వేర్, అంటే రాస్బెర్రీ పైకి సంబంధించినటువంటి నూబ్స్ అనేటటువంటి సాఫ్ట్వేర్ ని దీంట్లో ఇన్స్టాల్ చేశారు. ఆ ఇన్స్టాల్ చేసినటువంటి సాఫ్ట్వేర్ ఏ రకంగా ఉంటుందో ఇప్పుడు మనం చూద్దాం. నాకు ఒక చిన్న ప్రాబ్లం వచ్చింది దీన్ని యూజ్ చేసేటప్పుడు. అదేంటంటే సిపియు నుంచి HDMI కేబుల్ అవుట్పుట్ ఉంది, కానీ నా మానిటర్కి HDMI కేబుల్ లేదు. దానికి ఒక చిన్న కన్వర్టర్ని యూజ్ చేశాను. ఆ కన్వర్టర్ని యూజ్ చేసి HDMI టు VGAకి కన్వర్ట్ చేసి నేను ఈ మానిటర్ని బూట్ చేశాను. మానిటర్ని బూట్ చేయగానే మనకి ఈ రకమైనటువంటి స్క్రీన్ కనిపిస్తుంది. చూడండి, చూడడానికి ఎంత బ్యూటిఫుల్గా ఉందో. మనకు అన్ని మార్పు చేయడానికి ఇది విండోస్ వాడే వాళ్ళకు కొంచెం కొత్తగా అనిపిస్తుంది, ఎందుకంటే ఇది లైనెక్స్ ఆపరేటింగ్ సిస్టమ్. చిన్న మార్పుతో ఉంటుంది, కానీ యూజింగ్ ఎక్స్పీరియన్స్ మాత్రం సేమ్ ఉంటుంది. చూడండి, దీంట్లో బోల్డ్ అని గేమ్స్ ఉన్నాయి. వాడేటటువంటి MS ఆఫీస్, ఎక్సెల్, తర్వాత పవర్ పాయింట్, ఇవన్నిటికి సంబంధించినటువంటి ఒక ఆఫీస్ అనేటటువంటిది ఉంది. దీంట్లో ఆఫీస్ బేస్, క్యాలిక్యుల్ అంటే ఇది మన ఎక్సెల్ కి సమానము. తర్వాత డ్రా ఆఫీస్, లిబ్రే ఆఫీస్ అనేటటువంటిది ఉంది. లిబ్రే ఆఫీస్ అనేటటువంటిది ఓపెన్ సోర్స్, లైనెక్స్ అన్నిట్లలో ఉండేటటువంటిది, ఫ్రీగా దొరికేటటువంటిది. లిబ్రే ఆఫీస్ మ్యాథ్ అనేటటువంటిది, ఇవన్నీ కూడా ఉన్నాయి. ఉదాహరణ MS వర్డ్ కు సమానమైనటువంటి ఆఫీస్ రైటర్, లిబ్రే ఆఫీస్ రైటర్ అనేది తీసుకున్నాను. ఇది సేమ్ MS ఆఫీస్ లాగానే చేసేటటువంటి పని చేస్తుంది. ఏవైతే మనం MS వర్డ్ లో చేయగలుగుతామో ఆ రకమైనటువంటి అన్ని కూడా దీంట్లో మనం చేసుకోవచ్చు. సో నెక్స్ట్ మళ్ళీ ఎక్సెల్ కూడా, ఇవన్నీ కూడా ఉన్నాయి. దీంతో పాటు బోల్డ్ అని గేమ్స్ కూడా ఉన్నాయి. నేను ఇప్పుడు కొన్ని గేమ్స్ రన్ చేసి మీకు చూపిస్తాను. ఇప్పుడు మైన్ క్రాఫ్ట్ అనేటటువంటిది చాలా ఫేమస్ గేమ్ అనమాట. మైన్ క్రాఫ్ట్ పై అనేటటువంటిది. ఇప్పుడు నేను ఈ గేమ్ని రన్ చేసి మీకు చూపిస్తాను, చూడడానికి ఎంత ఇదిగా ఉంటుందో. ఎక్కడ కూడా లాగింగ్ అనేటటువంటిది లేకుండా చాలా స్మూత్గా రన్ అవుతుంది. చూడండి, ఎక్కడ కూడా మనకి లాగింగ్ కానీ, స్టాప్ అవ్వడం కానీ, పిక్సెల్స్ బ్రేక్ అవ్వడం కానీ ఇలాంటివి ఏవీ లేవు. ఎందుకంటే 8 GB ర్యామ్ కాబట్టి చాలా ఎఫెక్టివ్గా పనిచేస్తుంది అనమాట. గేమింగ్ ఇష్టం ఉన్నటువంటి వాళ్ళకి ఇది చాలా ఉపయోగపడుతుంది. ఇప్పుడు సాకర్ అనేటటువంటి ఒక గేమ్ మనకి దీంట్లో కనిపించింది. ఈ గేమ్ మా బాబు ఆడి చూపిస్తాడు, చూడండి ఏ రకంగా ఉంటుందో. రెడ్ టీము, బ్లూ టీము. ఇది ఆడుతున్నంత సేపు మనకు ఎట్లాంటి ల్యాగ్ అవ్వడం కానీ, సిస్టమ్ హ్యాంగ్ అవ్వడం కానీ, లేదా స్లోగా రన్ అవ్వడం కానీ, లేదా మధ్యలో ఇంకేదైనా డిస్టర్బెన్స్ రావడం కానీ ఏమీ లేకుండా చాలా ఈజీగా ఉన్నది. బాబు కొంచెం గేమ్స్ బాగానే ఆడతాడు కాబట్టి చూడవచ్చు, గోల్ చేస్తున్నాడు, గోల్. ఈ రకంగా దీన్నే గేమింగ్ బీస్ట్ అని కూడా పిలుస్తారు. ఎందుకంటే గేమ్స్ విషయంలో మాత్రం చాలా పర్ఫెక్ట్గా పనిచేస్తుందని చెప్పి గేమింగ్ బీస్ట్ అని కూడా దీన్ని రాస్బెర్రీ పై 4ను పిలుస్తారు. నాకు HDMI కేబుల్ లేకపోవడం వలన కొంచెం రెజల్యూషన్లో కొంచెం తేడా వస్తుంది. అంటే పిక్సెల్స్ అనేటటువంటివి నాకు ఎక్కువ దూరంగా, అంటే పెద్ద పెద్ద ఐకాన్స్ కనిపిస్తున్నాయి. కానీ మీరు HDMI కేబుల్ ఉన్నటువంటి మానిటర్ని కనుక కొన్నట్టయితే, మానిటర్ని తీసుకున్నట్టయితే మీకు మంచి స్క్రీన్ అనేటటువంటిది, మంచి రెజల్యూషను, ఆడియో అవుట్పుట్ కానీ, వీడియో అవుట్పుట్ కానీ చాలా నీట్గా ఉంటుంది. నేను ఇప్పుడు బ్రౌజర్ని ఓపెన్ చేస్తున్నాను. యూట్యూబ్ లాంటివి ఓపెన్ చేయవచ్చా అనేటటువంటిది ఇప్పుడు మనం చూద్దాం. మీరు కావాలనుకుంటే మీ యొక్క మొబైల్లో హాట్స్పాట్ పెట్టుకొని కూడా దీన్ని కనెక్ట్ చేసుకోవచ్చు. నేను ఇక్కడ వైఫై రౌటర్ నుంచి వచ్చినటువంటి ల్యాన్ కేబుల్ని దీన్ని కనెక్ట్ చేస్తున్నాను. దీన్ని కనెక్ట్ చేసి మనం ఇప్పుడు నెట్కి కనెక్ట్ చేసి వాడి చూద్దాం. బై డిఫాల్ట్ 720 క్వాలిటీలో ఉంది. మనం ఒకవేళ 1080 పెట్టుకున్నా కూడా
సపోర్ట్ చేస్తుంది. ఇప్పుడు నేను 1080 హెచ్డి క్వాలిటీలో నేను రన్ చేసి చూపిస్తాను. హెచ్డిఎంఐ కేబుల్ కనుక మనం పెట్టుకున్నట్టయితే ఇంకా క్లారిటీ బాగుంటుంది. నేను వాడేటటువంటిది VGA కేబుల్ కాబట్టి నాకు కొంచెం ఒక మోడరేట్ క్వాలిటీ అనేటటువంటిది అవుట్పుట్ కనిపిస్తుంది. కొందరికి లైనెక్స్ వాడడం అనేది ఇష్టం ఉండదు. లైనెక్స్లో వచ్చేటటువంటి సాఫ్ట్వేర్ని అర్థం చేసుకోవడం అందరి వలన కాదు కాబట్టి ఇది చాలా ఇబ్బందితో కూడుకున్నటువంటిది. దీంట్లో ఎక్కువగా టెర్మినల్లో కమాండ్స్ ఉంటాయి. దీంట్ లోపల టెర్మినల్లో మామూలుగా రిటర్న్ కమాండ్స్ ఉంటాయి కాబట్టి ఇట్లా కమాండ్స్ రాయడం అనేటటువంటిది చాలా మందికి కొంచెం కష్టంగా ఉంటుంది. అటువంటి వారి కోసం ఉబుంటును కూడా దీంట్ లోపల ఇన్స్టాల్ చేసుకోవచ్చును. మెమరీ కార్డు తీసుకొని ఉబుంటును ఇన్స్టాల్ చేసుకోవచ్చును. అదేవిధంగా విండోస్ని కూడా ఇన్స్టాల్ చేసుకోవచ్చును.